오늘은 기다리던 단비 소식이 있습니다. 지금은 중부지방을 중심으로 비가 내리고 있는데요. 낮부터는 점차 비가 남부지방으로 확대되겠습니다. 오늘 내리는 비 양은 중부지방에 5에서 10mm, 건조함이 극심한 영남지방에는 5mm 미만으로 양이 많지는 않겠습니다. 동쪽 지역에 건조함을 달래줄 비양이 적어서 건조특보는 여전히 유지될 가능성이 높습니다. 여기에 오늘 전국적으로 바람도 강하게 불 텐데요. 특히 제주에는 강풍특보가 내려진 가운데 순간풍속 초속 20m 이상의 강풍이 예상됩니다. 오늘 오전까지 서해안과 남해안에서는 가시거리 200m 미만의 짙은 안개가 끼겠습니다. 오후에는 황사가 유입되면서 비가 오는 동안 황사가 섞여 내리는 곳이 있겠습니다. 오늘 한낮 기온은 어제보다 2도에서 크게는 7도 정도 낮겠습니다. 서울과 대전 20도, 부산 18도 예상됩니다. 내일부터는 찬 공기가 유입되면서 날이 쌀쌀해지겠습니다. 오늘의 날씨 이나일입니다.